다음 노래, 렛츠고! 시작도 시작할 때 시작할 때 시작할 때 I can do this all day, I don't tell me We got this all, 너들이 여기 우리가 차지해, 왜 풀어? 누워가 다음 날에 하얀 맨자들 우린 이미 타를 창, 타를 해봐, yeah I can do this all day, back it up, back it up Yeah! So feel like here, tell my She's gonna make a wish, make a wish We don't want to throw me say, yeah You're on the end, you're not gonna find you It's gonna be all right So now my day, make a wish You should make a wish I think you're anywhere Make a wish Let me do it for you Never stop, keep breaking, I'm still working Wow! Wow! 좋아요 약간 너무 긴말은 굳이 할 필요 없는 뭔가 그냥 좋아서 진짜 너무 좋은 노래인 것 같아요 저는 사실 무대랑 같이 보고 뮤직비디오랑 같이 봤는데 너무 멋있어요 여기 아, 그래서 방금 노래 잘 틀어낸 노래는 NCT U 선배님들의 Make a wish 이었습니다 birthday song Make a wish birthday song 근데 뭔가 아까 말한 듯이 무대도 진짜 멋있고 노래도 진짜 좋아서 되게 착각하고 멋있었던 것 같아요 되게 착각하고 멋있었던 것 같아요 방금 들어가진 우리는 NCT U 선배님들의 Make a wish 였습니다 제가 중간에 계속 젤리도 먹고 있었는데 네 추억이 맛이네요 너무 오랜만에 먹는 것 같아서 사실 젤리가 제가 아마 그 호주 갔다 올 때마다 꼭 챙겨오는 젤리가 있거든요 사실 이 젤리들이 아니에요 사실 이 젤리도 진짜 맛있는데 그 젤리들은 이번에 없더라고요 근데 다음에 그 젤리들 오면 꼭 꼭 여러분들한테 추천드리고 싶은 젤리라서 제가 또 그때 기회가 오면 보여드리겠습니다 자 이제 슬슬 마무리를 해야 될 것 같아요 여러분 지금 시간이 벌써 엄청 엄청 많이 지나가가지고 그리고 정말 정말 많은 분들이 보고 있어서 차이는 좀 많이 쑥스러워지고 있습니다 자 그래서 오늘의 마지막 노래는 우리 스테이가 추천해준 노래여서 같이 한번 들어볼게요